and go bomb. Oh, yeah. ខ្ញុំមិនចាស់ហើយបើឆ្លើយត្រូវថាបងខ្ញុំមិនចាស់អូមិនថាបានទេ
ប៉ព្រះប៉ម្ចាស់ខ្ញុំប៉ប៉ម្ចាស់មានអូនបងឯងប៉ម្ចាស់អុយអញនេះមិនមែនអញ្ចឹងទេព្រះប៉ខ្ញុំម្ចាស់ហើយខាងនេះត្រូវឆ្លើយថាកាលណាឆ្លើយពិសេសខ្ញុំម្ចាស់ខ្ញុំម្ចាស់ព្រះប៉ព្រះប៉ម្ចាស់ម្ចាស់ឈឺក្បាលដល់ហើយកាលណាទេមិនមែនអញ្ចឹងទេឯងឈ្មោះព្រៀមតោអាព្រៀមតោហើយយើងឈ្មោះព្រៀមកេតអូព្រៀមកេតព្រៀមកុយថាតែមាត់បានហើយកុំចាំបាច់ប៉ះយើងតែបើធ្វើខ្លួនជាស្រីហើយត្រូវនិយាយឲ្យទន់ខ្លួនដូចស្រីខ្ញុំនិយាយតាមកំរោលអញ្ចឹងណាត្រូវឲ្យយើងថាព្រៀមព្រៀមព្រៀមតោព្រះរៀមព្រះរៀមព្រះឯងមកណាកណ្ដាលសិនឯងនៅចាំទីនេះចុះយើងលាសិនហើយណាបើមានការអីចាំយើងនឹកដើមដល់ឯងទៅជួយយើងផងព្រះបងព្រៀមតោព្រៀមកែមានអូនបងហើយឯងទៅចោលហើយហើយវាអូនណាទ្រង់ព្រះមេត្តាប្រោសមានកុមារម្នាក់សុំចូលមកថ្វាយបង្គំព្រះអង្គអះអាងថានឹងប្រោសព្រះរាជាបុត្រព្រះអង្គបានក្រាបទូលហេចម្លែកណាស់ណាព្រះករណាថ្លៃពិសេសអចុះគេនោះនៃឯណាទៅលោកដំណឹងនេះធ្វើខ្ញុំសពព្រះទីណាសូមទ្រង់ព្រះមេត្តាកុមារនោះរាយអាមាត្យបានខាត់ខាំងទុកទៅហើយបើព្រះករណាជាអម្ចាស់ជីវិតលើត្បូងទ្រង់សពព្រះរាជាហឫទ័យទូលព្រះបង្គំនឹងនាំយកមកថ្វាយព្រាមក្រាបមិនបានទៅចាប់គេយ៉ាងហ្នឹងបើដឹងថាគេមានសមត្ថភាពដែរវគួរតែអញ្ជើញគេឲ្យចូលមកណាទៅលោកតែអញ្ជើញគេឲ្យចូលភ្លាមមកព្រះករណាថ្លៃសិទ្ធបងមិននឹកស្មានសោះថាមានអ្នកចេះមន្តអាគមគៀបថាប្រោះមនុស្សចូលមកដល់នគររបស់យើងនេះបើប្រសិនជាដល់នោះប្រោះកូនយើងរស់មែនវាជាការអស្ចារ្យណាស់ហើយយើងត្រូវតែដឹងគុណគេជាណៃកបការណ៎អូនព្រះពរខ្ញុំម្ចាស់ចូលទៅបងអូនចូលទៅខាងនោះទូលប្រាប់បង្គំសូមក្រាបថ្វាយបង្គំក្រាបទូលហេអូព្រាមឯងទាំងពីរអ្នកហ្នឹងឯងដែលចេះមន្តអាគមគាថាប្រោះមនុស្សឲ្យរស់នោះហាព្រះករុណាផ្លៃវិសេសអូប្រោះមនុស្សញាយណាស់ណែម្ចាស់ខ្ញុំម្ចាស់ចេះធ្វើដុំថ្មឲ្យคลายទៅជាមនុស្សផងអាយុណាបើព្រាមឯងទាំងពីរប្រោះបរិជ្ជបុត្រយើងឲ្យរស់រៀនមានជីវិតឡើងវិញបានយើងនឹងឲ្យឯងសោយរៀនមកជំនាញនគរហើយយើងនឹងសូមព្រាមឯទាំងពីរធ្វើជាបុត្រចិញ្ចឹមយើងផងមិនសុខចិត្តតែទេមហាករុណាពិគុណដែលលើសលោកហើយក្រាបទូលខ្ញុំម្ចាស់អរណាស់ដែរតោប
ั้งจังเพราะหาหายเตอร์ปอมาจ้าออกมาจะเตรียมเตียงปีไตรจะไม่ยังเคลียร์ได้ตัวแต่บังกรมเตียงปีไตรจีบองปอมทั่วบังการประตอกเอาตกดอยคลุนมาได้ดอยคลุนยังมาจังเติร์กเกะปะอ่ะจอมประกาศนาจะเอามาจ้าเตียงปีประอังปราบเรียกจะเตียนตึ้งดาวปอมตัวแต่บังกรมนิพังกราบตูลปลุกเนื้อจีมนุษย์ทรวรวนในขนมไตรมันใส่ดังจะบัดตุ่มรอบไอ้เต้กราบตูนมันไอ้เต้เปรียมตายเมียจัดตรังหากำจัดกำรอนังตูปรำกุมนะกราบตูนเปรียมป้องจะตาบังอับขยมให้นานาจะมาเป็นดังขยมจีบไอ้ประสบนี่เย้นะเคยเตะตาประการนะก็ลงสอบริหารไปจำได้พี่ยอมไหมจ๊ะเจ้าครูมนากรมหาโดยชนะตอนและประสอบในเย่บันไตคลายประตอไอ้ฉันลูกครูเตาการตันดับเอาไว้คละปราบมาจ้อประตอแหวงนอนปรำเปิดจวนไม่เตรียมหายขนาดนกปีก็ไม่เอาไอ้เมรนาเก่งโจเลยซอกกลายเป็นพี่ยอมไหมจ๊ะให้น้ำบองพี่ยอมไหมจ๊ะจำอาปรำเปิลมกบังไอ้ปรำเปิลมกตึกอบคลันกาปรำเปิลกาปรำเปิลตัวฮะแม่ไอ้เจี๊ยบเปรียมกลับตูประกาศนะใบไซปรำเปิลขณะสลาทอปรำเปิลกูหายนังเตียนกระมวลปรำเปิลกูคลายเชื่อปรำเปิลมกพาคมปรำเปิลตัวใครทำไมตั้งเตยพังตะเลียงขลิ้นกลางนักการตีอยู่สีตะพลายเจอไปชื่อปัวดอลเลยตาปนังครูตาปนังเตยครับตัวนั่นโลกมหามนตรีสมเรียบจำเครื่องสการะโบชีตามสกดายบมนอระบอเปรียมครูตั้งปีเนี่ยอาชามบมพอดสมตัวปริบุญจีលោកគ្រូប្រកាសណាស់ថាចាសូមជើញចូលទៅចុះហើយសូមឲ្យលោកគ្រូបានប្រកបដោយជោគជ័យដ៏មហោឡារឹកណាប្រកាសណាស់ផ្លូវចាអើប្រតមកចាស់បើមានហេតុការយ៉ាងណាយ៉ាងណាកុំឲ្យណាចេញចូលឲ្យសោះតែដាច់ត្រណមខ្ញុំមកចាស់មិនទទួលខុសត្រូវទេប្រតមកចាស់ប្រតឃើញទេគេរៀបចំស្អាតបាក់ណាឃើញទេអូនេះស្លាធោះ7គូមើល1 2 3 4 5 6 7បាទមើលបាយស្អីបាក់ប្រើខ្នាក់ប្រអស់ចុះទី1 2 3 4 5 6ទាំងស្រស់ញញឹមស្លាធោះ7គូអូនឹកស្ដាយប្រអស់ក្លាំងណាស់7គូ1 2 3 4 5នៅខ្វះឆ្កែខ្មៅមិនឃើញជាតិជាបុគ្គលគ្មានប្រុសមិនដឹងរៀបយំសៅអីទេប្រអងអើយតាប្អូនគ្មានភពនិស័យពីអតីតជាតិនឹងត្រូវត្រង់ប្រជញ្ញព្រះស្វាបៃទេអូននឹងកុំស្លាប់ជាមួយព្រះស្វាបៃជាបាត់ខានព្រះតោចូលឲ្យមើលឲ្យទៀតទូសាយទេបាព្រះអិនប្រប្រុងយើងដឹកចាប់តាមឥឡូវនេះហើយមិនចេះព្រះសារៈបូជាឯងមិនគ្រប់គ្រាន់ចុះនោះឯងចង់យ៉ាងម៉េចណាស់មិនមែននៅលេងសើចជាមួយឯងទេអូខ្ញុំមកចាស់រៀបចំអស់ហើយព្រៀអស់បែកយ៉ាងឯងមិនទេគេខ្មោចនេះរៀបចំសពស្វាមីយើងស្រួលបួនផងយើងតបួងសួងហើយណាខ្មោចព្រះអើយព្រះមិនដឹងណាចោលខ្ញុំឆ្លើយពេកខ្ញុំខ្លាចខ្មោចព្រះយីចောက်ណាស់មិនព្រមទៅអាយចង់ឲ្យយើងយកទៅហ៎បានជាអាយហ៊ាននិយាយថាខ្លាចប្រសពស្វាមីយើង
มกุลบำเทวดาพระอันบาลโลกมีบารมีพระเมตตาพระกาตุกเจ้าสาวใจในสักใดบูงดวงระบักเนื้อจักในพองบาพระองค์ตัดจะกู้เวียสนาเปียดัตติเกียรติบักจะมีแม่ซ้อมอาบน้ำเทียมในรั้วยิงตามซองสักไอ้ไอ้ตัวตัวประมาณมันแม่นจิกาซอกยงเต้ผมได้ใส่สักกูตุกจิตวิทย์เอาเวียรู้นะดำใบจิตดำรำอักระมอลไตรไอติดขนมปิดพบโลกลายซองตรงพระมิตาพระตูประมังกุ้มเธอดำนาปีจำงานมาพองตูมังกุ้มจำเปรียกเจียนหนึ่งหยาดไปสมระสันหายกราบตูจังแมนฮะจึงไปสมระสันจ้อลูกรู้ปะฮะจะออกกำลังคลังนะเฮ้ยกูอชัวเตรียมแต่งปีนี้นะเอาไอ้ก็มันจังบานตัวประมุขสงสัยนะประใบดาเตรียมนี้จะบาดเจี๊ยเกิดสรุยงให้กราบตัวมันเมนเตบดกรมแต่เจ้าประกันเก่งจังชื่อสลับวิ่งเตลอจีจีงกับไอ้เกิดสรุยงไอ้เกี้ยน้องมาไปชื่อจับตัวประมุขต่างสระสานมันไอ้เตบดจำใบดาไอ้เกี้ยคลอมมือตาใสหรือกระโปรงตามประเวทบัญชีพระองค์นู้ขยมมัจจาบานเคินจะมาให้เติมมัจจาใจเพียงหาหน้าประกอบจะใส่แม่นเติมมัจจามันแต่เป็นเอาภาพสบายรูปพระองค์ท้องเติมมัจจาประกอบจะใส่แม่นบาประกอบจะใส่แม่นขมิ้นอนาคตไปเกิดสุริยงเต้เกิดเต้ปุ้ยไปเจียงเรียงกายเนาะไอ้เต้ฟองชิมไอ้ข้างเป็นให้เกิดสุริยงเอาพระองค์พระองค์เยี่ยมเราขยมมัจจาไอ้พระองค์สบริหารได้ขยมมัจจาไอ้ขยมมัจจาขาเชื่อมจ้าแล้วกระมองพร้อมจะไรอายุเติมแต่ตะบนน้ำนะขมายใส่ละอ้อใส่เชื่อมจ้าขมายแมนปัดแต่ขมายเมียเจี๊ยบพร้องขยมจ้าสลายพร้องแม่จังหวะใครตุ๊กประมังเต้พร้องมาลุยสลายโอนตุ๊กประมังไอ้เลิกออกจัดให้พร้องจังสำหรับเบี้ยจ้าเตี้ยไงพร้องยิงตะวันจ้ายบสายสองพระองค์ก็พระเยี่ยมมาเราขยำมาจ่าเสียบแหน่เองขยำมาจ่ารวงจำพึ่งเพลินบทใบดาบทประหารจะเนรประชวนเนรลายเต้บ้านเจ็บบทจะแต่กราบคังขอบปิดทอมดานจังพระใบดาบทอัดเมียนประชวนรื่นเนื่อยประกายอยู่ปลอดไว้เต้กราบตัวเมียดาถลอกดังดังถ้าบทมันดาการจังซอกไอ้เลิศบดเตจิกายขอทอมมาดาเมียดาส่งมังวอประตีบดกำเอาเมียดาเปลือยเปรี้ยงนะพระบดา
ประเมียดามันตัวพรำกุมเคยจะบาดเจ็บเกศสุริยงแมนกราบตูลเปรียมนังหายเจ็บเกศสุริยงประใบดาตัวพรำกุมมันสกจัดเตะกราบตูลบาดตกเจ็บเกศสุริยงแมนก็เจียกัมปูใส่ดอสมอหนังสวามัยได้กับปีนี้มาดอลอายขมิ้นสลายชีวิตสลับสลับสำรับแต่ช่วยชีวิตบัดมันนั่นโดยเฉพาะประเมียดานี่เจ็บใส่อักระจูจีดพร้อมชีวิตตัวพรำกุมไอซานตุรนหายมาปล่อยยกสกุลทั่วไว้การได้กบัดจัดตู้ประมงกุมโปรดแต่ตามอปุกนังสาหายลุกลวนบ่าวไม่ไม้เติมมาเราตู้ประมงกุมวิ่งตู้ประมงกุมแรงใจบอกใส่เมียนตู้บ้านนังติดหายแต่เอาแต่เลือดตับใจจะบ้างสำหรับวิ่งไอออกปุ๋ยเติมประใบดาชุบสันบนใบดาบดกมชงชายคลาวปีมันนังทั่วไว้เราเกิดไอแมนเทนตัวใบยางนาจำปัวรูปเปลี่ยนแต่ปีนั้นนี่กมป้าปอกีดังครับโปรกิเมียนคนเลือใบดาพระใบดาจะตีกรดบัดนำมันตอนออกจับนาลายเตะบัดนำเมียนสกัดได้ชี้จับจรณะบัดขมาออกแตงตะโกเตปดาอาระเนตาพองตึงลายบัดสบายจับสบายกายแต่บ้านโบชีมันคลายสลับดำใบสกัดได้สนาฮาริชาสนาอัดคลำซาพระใบดามันไอ้เด็กบดบาดได้ชนกตามใบดานังจัดอันเมียพิธีซองมวยนังตึกปารอนบอกเพียงกุมารนุกนกเพียงชิมนังเจงตีโรมอ่อยบดดังเกียมันคานนึ่งมาเอใจกรุบกรองบริรอดสูงอมเปียวเนียวตอนที่วดาขนมจักรวาลเจยอัพีรังเปรียบครูแตงปีอ้อยปานประกอบนึ่งสกสุสใดสรีเบียงคุลวิปุลสกกรุบประกาศบัตรไรจูจินาตูมของอ้อยเมียนพีบัตรอ้อยเยี่ยยชีวิตในเตรียมแตงปีบานอ้อยอ้อยปานช่วยรอยรองนึ่งติดจุนประสุวรรณห้องบรรโดนถูกขัดตีรวนยืนประคองลิขาไปเกี่ยวสุธนรอป้าเปรียมจังปีเยื่อมันพลิกคนไอ้เต้ได้ไอ้บานปรับบทยิงไอ้เม้นชีวิตลางเวงไอ้ยังส้มจุนดงวันดอกเปรียมจังปีนี่คือจุดเกียนมุ้ยหนึ่งประคันมุ้ยดอกเปรียมตกสำรับปราบประต่อฝุ่นจ๊อกส้มอัดจิบัตสาสเวติชัดลูกจุยเปรียมจังปีอายุปัจจัยแต่ที่จำนักกบแบบย่างขนมกรณีเปรียมก็มาโจมมานี่ประคันนักแบบตุ่มรงสลายน้ำมุ้ยเรือยอดอะนี่มาไม่โดนจังมันต้องไอ้เจ้าเพียงประมาณนี้เรือเดือดสุดบุ้งไอ้จองยังไม่จังฮะมาจากเจ้ามาจากเฮียนยาวไอ้ประกาศนะจุ่มบริเกียร์งานให้ตาให้มาย้ายเที่ยวตากาปัดปริมเขี่ยมาจากพร้อมเจ้าได้เจ้าประคันยังไงไอ้ขี้มาจากที่สวยเจ้าเจ้าเปิดตำรงจังไฮเอาจะประอองตรงเกลียบสลับให้ตาตามบริจิตีมประกันนายจะเอามาจัดที่วัดตะโบงออยยืนประกาศภาพเจ้าเตรียมกุมารนี้ยกตะคันนุกปัจจิบเอายกแพร่ตุ้มรงนุกปัจจิไรอาทิตามกาพิศอดประกอบประกันนายบ้านนายตาเอาละที่วัดตะโบงท้านายตาเอาละพระใบดาตัวพรำกุมันสกจัตเตพรมบังมันนี้โดยที่มันจะติดทอซอมันได้ถิ่นหมดนำเมียนกาพิศอดมาดอกเทียบบังจังตอแต่อ้ายเปรียมโตใจนักหางคราวสั้นเติมพลการในบ้านใบดาเปรียมโตกระปอกใช่ไหมจ๊ะเจ้าอ้ายเก่งจะคราวสั้นจ้ะสมัยเปรียมเกตในตีนี่หายกระปอกใช่ไหมจ๊ะเจ้าเปรียมกุมารยื่นส่งมาอ้ายพลการพิศอดมวยเทียบจะเลือกจงกระบมพอดดามใบอ้ายจัดบทยื่นจะการบัญชัยดังท่าถ้าอ้ายจะพร้อมหรือก็จะใช้บ่าไอ้จะประพฤติลุกไอ้ลุกได้จากน้องตึกปีนัดเต้าไอ้เพื่อนอุปสรรคไว้เต้แต่บ่าไอ้จะใส่เวงลุกไอ้ลุกได้เต้าไอ้หนึ่งมีโลหะจังเกียร์มันคานเต้เThank you.
ោបរតចូលចិត្តទៅចៅព្រាមកុមារឯងកុំខ្លាចអីលោកតើមើលអ្នកកំឡោះយើងនឹងរងចាំមើលលទ្ធផលដើម្បីនឹងសងសឹកចិត្តស្នេហ៍របស់រស្មីរបស់យើងលោកតើណាលោកតើអ្នកខ្លាហានលោកតើប្រៃដាព្រាមនេះជាស្រីទេក្រាទូលសូមត្រង់តតឈាមនេះនេះឈាមតើនឹងមិនយកទៅធំទេប្រពោមិនចាប់ណាតាហ៊ានម្នាក់នេះបានចង់សត្វស្លាប់មួយទម្លាក់ចូលហើយឈាមនៅលើប្រហោះព្រាមខ្ញុំម្ចាស់នេះប្រកាសជាឈាមសត្វនោះឯងបើប្រមូលសោខ្ញុំម្ចាស់នឹងលោកស្វាយប្រពោម្ចាស់អូណែខ្ញុំម្ចាស់ជាស្រីមិនហ៊ានលោកទេគ្រាន់តែធំខ្លាំងចង់វិលមុខទៅហើយប្រពោម្ចាស់ណែអាម៉ាត់ចូលឯងរាវរកមើលតើវាពិតឬក៏មិនពិត